ปู่ กราบนมัสการปู่ สาธุ รวยรวย ครับผม ไหนโยมแม่รัตมณี เดี๋ยวนี้พ่อน้อยออกมาหว่านข้าวอยู่นาท่งหนึ่ง โอ้ เฮ็ดงานแล้วเนาะ ครับ เริ่มหว่านข้าวแล้วแม่ปู่ โยมพ่อโทรมาตอนใดคือยังเห็นแต่เลขมันขึ้น โทรมาตอนเช้า เช้าๆ ครับ อาตมาฝันว่า ครับ 7 โมงกว่าๆ ไม่ล่ะ อาตมาอยู่ศาลาเพิ่นเปิดธรรมะไว้ ครับ เห็นทุ่มหนึ่งปู่โทรอยู่มื้อคืนนี่ก็เลย เอ้า โอ้ สิให้แต่มื้อคืน ยันมื้ออื่นก็ไปกรุงเทพฯแล้ว โอ้ มื้ออื่นสิลงกรุงเทพฯ เนี่ย วันที่ 21 ตำลาวบ่ปู่ ตำลาวก็แล้ว ไทยก็แล้ว เอาทั้งสองบ่ เอาตำลาวก่อน ปู่ไปโดนบ่ปู่ไปกรุงเทพฯ ไปวันที่ 21 22 แล้วมื้อแลงก็หลบ ครับ บ่เป็นหยัง เอาลาวก่อน ลาวก่อนก็เอา เพราะว่าสิบอกโยมพ่อ บอกให้เขาอยู่ มันโทรมาหาแน่สิ ส่งของให้ ส่งแบบใด ส่งแบบใดมันสิส่งได้ สิถามรายละเอียดนำลาว ฝากไปโลดปู่ ฝากอยู่ในคลิปนี่โลด ลาวสิเบิ่งอยู่ดอก แล้วเบิ่ง โอ้ย ชาวเยอรมัน หลวงปู่เสือเด้อนี่ ว่าสิอยากส่งของไปให้ บ่ฮู้สิส่งจั่งใดก็โทรมาคุยกับหลวงปู่ก็ได้ ขอที่อยู่จั่งซี้แม่นบ่ปู่ ให้ส่งแบบใด ส่งบ้านอยู่หม่องใด ส่งไปบ้านก็ได้ เขาส่งต่อจั่งซี้นะ ครับ เยอรมันฟังอยู่ก็โทรมาหาปู่เนี่ย เออ ปู่เสืออยากส่งของให้นะ มีของส่งให้ ครับ เพราะว่าคนจิตใจกว้างขวาง เป็นสายบุญให้ญาติโยมได้ คนมีบารมีหลาย จำพอให้ห้าน่ะ บุญบารมีแม่รัฐ ครับ พอให้ห้าก็บ่น้อยดอก เอฟซีหลาย เดี๋ยวข้าน้อยสิลงเบอร์ปู่ให้เด้อปู่เด้อ เยอรมันลาวก็เบิ่งอยู่มั้ง แถวเยอรมัน มันบ่ค่อยได้ลงเบอร์ให้ เออ ก็อยากส่งของไปให้ลาว เออ คือเนื้อครับ มักนิสัยใจคอเพิ่นนะ เพิ่นคุย ครับ คนมีบารมีตัว ครับ นี่หลาย คนบ่มีบุญ บ่มีบารมี บ่มีเอฟซีปานนั้นเด้ ครับผม มันบุญบารมีแหละ ทุกภพทุกชาติใดจังสิได้พ้อกัน คนเฮาบ่มีบุญบารมีต่อกันบ่ อันนี้ดอก ครับ บ่ได้เห็นกันดอก ก็บ่เห็นกับโยมพ่อจักปีมาล่ะ โอ้ หลายปีแล้วปู่ โอ้ ตั้งแต่อาตมาย้ายมาอยู่วัดนี่ปี 45 เนาะ ครับผม โอ้ ปี 56 แล้วอาตมามาอยู่นี่ 56 ถ้าปี 56 แม่นบ่ปู่ ปี 56 แล้วอาตมามาอยู่นี่ ปีแรกก็หายไปเลยเนาะ ครับผม แม่นอยู่ปู่ บารมีต่อกันหลายอยู่ ก็ได้ย้อนหลายอย่างแล้วล่ะ โยมพ่อก็เด่น ครับ ย้อนหลายอย่างแล้วล่ะ นี่ก็สั่งซื้อของแล้ว แล้วไปเอามาส่งพุ้น สั่งเชียงใหม่โยมพ่อ วางได้ก็ปู่ สั่งอันของที่มาใส่น่ะ ธรรมจักรที่โยมพ่อออกไปน่ะ ครับ รูปยืนน่ะ สั่งเชียงใหม่ คู่หนึ่งมันตั้ง 13,000 พุ้น ท่านได้มาไปล่ะปู่ เขาบ่ทันเห็น บ่ทันได้ตกลงกันว่าเขาให้มัดจำครึ่งหนึ่งหรือสิหารโอนไปให้บ่ คนนำเฟซเหมือนมันฮู้จักกันนำนี่ ครับ นั่นก็ย่อยๆ จักๆ นั่นมันก็ซุ่มโยมนี่ ครับ ส่งไปก็ย้านมันถืกเฟซปลอมแล้ว มันสิกินเงินเฮาซื่อๆ น่ะ โอ้ แม่นแล้วปู่ ระวังเด้อปู่เด้อ ก็เลยสิปรึกษาโยม บางสิบอกกับโยมสิไปหาแถวโคราชใกล้ๆ ไป ครับ หาซื้อเอาอยู่นี่ เอาแถวใกล้ๆ ก็ได้ดอก มีอยู่ดอกปู่ อ๋อ สิย่างหาเบิ่งแถวนี้ล่ะ หลบมาทางกรุงเทพฯ ก่อนนะ ครับ อ้าว เข้าเรื่องมาเฮาบัดนี้ ครับผม ชาวเยอรมันก็อย่าลืมเด้อ ปู่เสือบอกเท่านั้นแหละ ส่งของไปให้ใช้ให้สอย ครับ ว่างก็โทรมา บอกบ้านเลขที่หยัง ส่งไปบ้านแบบใด ส่งวิธีใดจั่งสิฮอด ตั้งหลักของเฮาบัดนี้ ครับผม 8 กับ 6 นั่นพอ วิ่ง 8 วิ่ง 6 สิบ่ปู่ 8 กับ 6 เน้น 8 เด้อ 6 รอง วิ่ง 8 กับ 6 เด่นไปที่ 8 เริ่มจับสองตัวก็เอาสามตัวก่อนบ่ ครับผม สามตัวก่อน สามตัว สิให้สี่ตัวไปสองคู่ก่อนเด้อ ครับ สี่ตัว 2826 8 2826 เลขสี่ตัวนั่น โอ้ 2826 แล้วก็ 2861 2861 2861 นะ เลขสี่ตัวได้นั่น ครับ เลขสามตัวให้ 861 861 ครับ 860 สองหาง 860 เลขสามตัวก็สองหาง เลขสี่ตัวก็สองหางเลยโยมพ่อ ครับ เอาจับคู่วะนี่ จับคู่สองตัว 80 80 81 82 81 82 ครับ 60 60 61 61 01 01 ได้คู่แล้วนั่น หนึ่ง สอง สาม สี่ ห้า หก แล้วปู่ 45 45 92 92 46 46 26 60 เอาละบ่ ยัง 26 ปู่ 26 มัน 10 คู่แล้วแม่นบ่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า คู่ปู่ 06 มีหรือยัง มีแล้วครับ มีแล้วปู่ 80 มีหรือยัง 80 มีแล้ว 90 90 ยัง 90 91 เท่านั้นแหละ 90 ทั้งหมดนี่ 12 หางบ่ปู่ ชุดเต็มไปเลย หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 ยังอีกคู่หนึ่งปู่ 91 เลย 91 เอาแล้ว ยัง 26 บ่ เออ 26 มันสิบอกไปด้วย เท่าไหร่ 26 บ่ ครับ 26 เอาเท่านั้นแหละ หาตัวเน้นบัดนี้ เน้นเลขติดสอง เน้นติดสองติปู่ เออ เน้นเลขติดสองก็มี 82 92 26 นี่แล้วปู่ ติดศูนย์มันเน้นอยู่ 80 กับ 60 สองหาง 80 60 เท่านั้นแหละ เน้นให้เท่านั้นแหละ ครับ พิจารณาเบิ่งบัดนี้ ครับ บ่ได้อยู่ มื้ออื่นก็สิให้ มื้อนี้ มื้ออื่นเข้ากรุงเทพฯ แล้ว ครับ ปู่ฟังทวนเด้อปู่บัดนี้ สำหรับตำราปู่เสือวันที่ 21 มัน 21 บ่ล่ะปู่ ที่ 21 21 เมษายน 68 วิ่งรูดไปที่ 8 กับ 6 เด่นที่ 8 แม่นบ่ปู่ เด่น 8 กับ 6 สี่ตัวมี 28 26 28 61 แม่นบ่ปู่ เลขสี่ตัวนั่น ครับ สามตัวมี 861 860 สองตัวก็มี 80 81 82 60 61 01 45 92 46 90 91 26 ถูกต้องบ่ปู่ ถูกต้อง จวดจ้าดฟาดบึ้มโลด ครับ จวดจ้าด ฟาดบึ้ม เข้าแน่นอน ชุดนี้เข้าแน่นอน เข้าแน่นอนบ่ปู่ ว่าพัดบ่ผิดหมดแล้ว ปู่ท้ายคลิปแล้วปู่ ท้ายคลิปแล้ว ญาติโยมก็เบิ่งเอา เบิ่งแล้วก็พิจารณาเจ้าของ เลขมันก็มีเข้ามีหลุด มันบ่หลุดไปตลอดดอก บ่เข้าไปตลอดดอก มันก็ทุกคนนี่แหละ เนี่ย ครับผม โยมเยอรมันก็โทรมาแหน่เด้อ ว่าอยากได้ของปู่เสือฟังเท่านั้นแหละ เอาเยอรมันน่ะ โทรหาปู่เสือโลด สาวเยอรมันคันฟังอยู่ในคลิปนี้ก็อย่าลืม อยาก โทรหา ส่งของไปให้ มีของสิส่งให้ บ่ทันบอกดอกของ คุยกับเจ้าของจั่งสิบอกของว่ามีหยัง มีหยัง ครับ สาธุ โยมพ่อ ครับผม กราบนมัสการปู่ สาธุ